អមស្លៀកខោពណ៌ក្រមឈ្នោះសទម្ងន់69គីឡូក្រាមធ្លាប់ប្រកួតចំនួន150ដងឈ្នះ132ដងចាញ់16ដងនិងស្មើ2ដងក៏ធ្លាប់ប្រដូរដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន40ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់មង្កត់រាជសីនៃក្រសួងមហាផ្ទៃគ្រូបង្ហាត់គឺលោកឈិនខ្វាន់ឆៃលោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់ដៃភ្លើងជើងរុនទៀរឿងសោភ័ណ្ឌចំណែកឯដៃគូប្រកួតរបស់គេបង្គោលខៀវស្លៀកខោពណ៌ខៀវឈ្នោតសទម្ងន់69គីឡូក្រាមដូចគ្នាធ្លាប់ប្រកួតចំនួន95ដងឈ្នះ70ដងចាញ់20ដងនិងស្មើ5ដងក៏ធ្លាប់ដូរដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន18ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់ប្រាណសងហុកគ្រូបង្ហាត់គឺលោកមួតថានំប្រាណសងហុកលោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់កំពូលអ្នកប្រដាល់គុណថៃយត់ធួងធងប្រាណសងហុកយើងប្រកួតត្រឹមតែ3ទឹកទេ3ទឹកនេះគឺកីឡាករនឹងបញ្ចេញអស់ពីសមត្ថភាពបាទបាទមានរង្វាន់ហើយបាទមានរង្វាន់ហើយលោកមានសំអល់នាយកចាត់ការទូទៅភេសជ្ជៈបើកម្លាំងគោជលឧបត្ថម្ភដល់រឿងសុភ័ណ្ឌចំនួន100ដុល្លារឯកឧត្តមមុនរាមឌីអនុរដ្ឋលេខាធិការក្រសួងព័ត៌មាននិងជាទីប្រឹក្សាក្រុមហ៊ុន CBS ឧបត្ថម្ភដល់អ្នកទាំងពីរក្នុងម្នាក់50ដុល្លារសុំមួយទៀតបាទឯកឧត្តមដួងចន្ទរិទ្ធបាទនាយករងមជ្ឈមណ្ឌលកីឡានៃកងយុទ្ធពលកម្ពុជាភូមិន្ទឧបត្ថម្ភដល់រឿងសុភ័ណ្ឌ50ដុល្លារមិនទាន់ចាប់ដើមការប្រកួតធរឿងសុភ័ណ្ឌទទួលបានការលើកទឹកចិត្តច្រើនមែនតើបាទឃើញថាឥឡូវនេះបាទអើយរឿងសុភ័ណ្ឌបាទកំពុងតែមានប្រជាប្រិយតាមរយៈក្បាច់គុណខ្មែរអាយ៉ាអាយ៉ាចូលផ្ដាំម្ដាយមួយជើងរបស់កីឡាករថៃប្រាណសុខហុកបាទយត់ខ្លួនផងប្រាណសុខហុកអ្នកប្រដាល់ដែលខ្លាំងតាំងពីចំនួនមុនបាទ3ឆ្នាំមុនខ្លាំងណាស់បាទយត់ខ្លួនផងបាត់ស្ដាមរឿងសុភ័ណ្ឌចាប់គ្រៀកចង្គង់យត់ខ្លួនផងអាយយចង្គង់មួយទៀតចង្គង់ល្អម្លេះបាទហើយមកកុំទៀតលោកអញ្ញាកដាសម្រួលគោះជួងភ្លៀមខាងថៃដាក់ផ្លែផ្លែតែម្ដងតួឆ្វេងមួយទៀតបាត់ឆ្វេងអត់បានចូលទេចាក់ខាងក្រោមជាប់ទូកងតែរឿងសពតជាយាមប្រាដៃមកប្រើជើងមកដូចគ្នាចូលបៃឆ្វេងអាយយបាទចាក់ដាក់ដូននេះឆ្វេងដូចកុំបៃឆ្វេងគាត់កាត់ទៅដល់យាត់ទូកងបាទចាប់តាមជួយចិត្តបៃពូទឹកបៃខាងលើបៃខាងលើសើមួយចង្កងសងមួយបោះកន្លះក៏តែយកទួតអស់ការព្រាកលោកអញ្ញាកណ្ដាលជារឹកសុំរួលអ្នកទាំងពីរបន្តិចដល់ការប្រកួតខ្សែជាថ្មីមកចាក់ខ្សែក្រវ៉ាត់7ស្ថាប័នប្រកួតជាមួយមកចាក់ខ្សែក្រវ៉ាត់9ស្ថាប័នបាទល្អណាស់កែងក៏តាត់កាត់បៃឆ្វេងបៃឆ្វេងតែយកធួតធំគាត់ឲ្យរឹកសពន់ទួលហើយជើងប្រាបានល្អមែនតែនបាត់តាមសងរឿងសុភ័ណ្ឌបៃឆ្វេងបៃឆ្វេងអីចាប្រាប់បៃកៃបុកវែងរឿងសុភ័ណ្ឌបាត់ខាងក្រោមយត់ធួនថងបាត់ការបាត់ខាងក្រោមយត់ធួនថងធ្វើឲ្យរឿងសុភ័ណ្ឌកៅអ្នកស្ទើរចង្វាក់ច្រើនមែនតើបៃឆ្វេងបៃឆ្វេងមួយទៀតចង្គង់យត់ធួនថងចាប់គ្រាជាប់លោកអញ្ញាកណ្ដាគោះនេះទៅវិញញែកបន្តិច2នាទីពិតជាក៏ក្រើកមែនតើនៅសៃវៀនសៀនស៊ីក្នុងកម្មវិធីកោជុលបៃពួនតើបៃខាងលើយកទុនថងសម្លឹងតែឃើញខាងក្រោមរឿងសពតតែរឿងសពតបៃបាត់បៃនឹងអត់ស្អីវិញឡងវិញនៅតែបៃដល់ដែរពឹកជាដៃភ្លើងមែនតើគាត់ខាងក្រោមមួយទៀតគាត់ខាងក្រោមមួយទៀតទួលកាត់ចង្វាក់ទួលបាត់ហើយដល់ការពុតសាយយកថ្មីបិទជាសាកសំគូដោយជួយចិត្ត
อดกังกราไว้ช่วยมือเดียวไว้ปวดนักเรียกกุ้งยอดทุนทองเรื่องสะพอนจับไซเวียนทำไปชื่อจมดุยแต่เขาจะมาว่าบัตรจับไซเวียนนะแต่จับไซเวียนเอาไปได้แฮมจับไซเวียนให้ตัวไวเก้กังกราเดียดเรื่องสะพอนตดกังกราซองวิ่งอ๋อเรียนเตอร์จะพอใจตดกังกราซองวิ่งจังแหล่ละตดกังกราไปตดกังเลอไปไม่รองไว้ช่วยมือเดียดแน่แน่ยอดตัวทองล้างจุงกงบาดลงไอ้ยากระคอนแต่ซาแต่เนี่ยตะปีเก่งกลายไซเวียนไอเปย์มาเล่นตักตีมวยก็ไปจบห้องนายจับกงจับน้องจึงเรื่องสะพอนเรื่องสะพอนเรื่องไหนจับกันตามดูกันกันน้องแน่เจเน่บังเรียนเลยนะก็ต้อนช่วยมาเล่นจับยืนยอดปอดจับกงมวยส่องจับปีกางกร้อยไก่รู้แล้วมาเรื่องสะพอนจับไซเวียนไล่จับกงเรื่องสะพอนไว้ไก่โจดามตรงมวยกาประกวดเตี้ยเลียงมูจะแก่เขาทำไปแสลงตอดเวงนะจับกันกลางตูนมาซาเตี้ยตูนมาซาเตี้ยแต่ก็แพ้เหมือนซ่าบ้าไอ้ใหญ่ยอดทุนทองอัดลายพลังมันเดินปกจงไว้ช่วยไหมไว้ช่วยไว้ช่วยไว้ช่วยโอ้โหมันยอดจานะไว้ไกลมันแก่ตะเฮียนแข็งมวยนั้นไว้ไกลไว้ช่วยไว้ช่วยจงกงสองไว้ยอดทุนทองตาเตียนตะไบตะเมาจวดจักกระเด็นลงไอ้งากระดาบเบียนตาพองตาพองนะจับกงแผ่สองเวงไว้ช่วยไว้ไก่ตอนกันเจอมัดไว้ไก่สองไปโดยเกลี้ยมาไหนเรื่องสะพอนต้องลองไว้เนี่ยแต่ถ้ายอดตัวท้องแม่จะเนี่ยปนัดพองปนัดได้ปนเนี่ยระบอลมอสเตอร์บาร์ได้ป่ะเติมทันได้ตกจุกงตอนไฟปวดตักฉากล้วนติ๊กลงไอ้งากระดาสมรวนมาซาเตียนตาโจซาจะทำไมไว้สาวช่วยไว้สาวมือเตี้ยจะกงอะไรยอดทวนทองจะกงยอดทวนทองจะกงสองวิ่งจะกงยอดทวนทองจงกงยอดทวนทองมาเจ้าเชียงไอ้ยังพอเรื่องสะพอนก็มันไกลลงไอ้ยังนำมาเบี้ยมาซาเตี้ยนักพ่อโจไว้ไกลไว้ไกลจะตายตัวตายยอดทวนทองอะไรออกได้เรียกออกได้ป่ะตายในสลัดตะกัดเรื่องสะพอนโจจะกงอาเมติงตามตาไปดิตัดใจมาแล้วจะกงเรื่องสะพอนไก่ยอดทุนทองจะกงเรื่องสะพอนไปปวดนะมาจอมาปกจะกงยอดทุนทองไปมันเต้นไปจะตักเตลเรื่องสะพอนโดยเคลียร์คือมันสำเร็จดิตุกไปจะทุนออกกับพัดแมนลูกไอ้ยากระดับผมเบียนบาดอ่อยนะห้ามตองใส่เบียนไทยห้ามตองใส่เบียนไทยนี่คือจะฉบับถอยเป็ดจับกันครับยอดตัวต้องโจ๊กปุกจุกงโจ๊กปุกจุกงมือเย็นตามสองปีนาทีจังกราวน้องตึกตีปีแล้วไอ้เงาคราบก็ประเมินยอดทุนทองวิ่งห้ามตามไฟเบี้ยไวเข้าฉบับตึกเหนียวไม่เจอตัวมาเอ้ยต้องแจ้งทางโลดน้องเด็ดนะตื่นมาซาเนี่ยแล้วไกวช่วยไกวซองวิ่งจับเครียดจ้วงปอดจุกงเรื่องสะพอนปุกจุกงซองวิ่งตึกเหนียวอับใส่เบี้ยมันตายมันเล่งตามตึกมูลน้อยเล่งตามตึกมูลน้อยกดผมเบี้ยไหนผมเบี้ยไหนบ้างประธานเริ่มได้ผมเบี้ยนึกบ้องตุ้งทีนี้จะตียังไงปุกจุกงมันได้จับตึกตีปีเอลไซมาเอาปฐมดอลเรืองสะพอนจำนวน50ดอลลาร์บ้านไอ้เหล่านี้บ้านรางวัลเด็ดหายกำนับไตเปลืองจึงเนี่ยเรืองสะพอนบ้านโฆษณาอะไรนี่การจักขังเกล้ามระบอเรืองสะพอนเพื่อเอายอดทวนทองมันไอ้ตุ๊บหนึ่งจมพอกลัวไอ้บ้านตัวจานมาตัวจานน้ำตะตีปีไอ้ก็เท่าจานได้ไงนี่เอาไว้แต่กล้วยจับร้อมยังแก้นก็คือล่องสะพีบาดตาทะลุเรื่องสะพอนไปสลับกาพิษดาวแซงวัดโกจูลมนต์นั่งต่อไอ้กาตอดแน่แต่มันยอดตัวท้องอ่ะปะกดเรียงรอดสักดาโดยเรื่องสะพอนนะเรื่องสะพอนไปจีบบาดตาในซาตาบัดขานยูบัดขานยูแต่ก่อนนึกแต่การชิดเอาไอ้เก้บัดขานมองในจิตครูพร้อมเนี่ยปลาพร้อมจังก่อนนึกแต่เป็นกำลังตบโต้จมูกเรื่องสะพอนไม่ได้จุกกงเตยจุกกงเมาดีกว่าพอดโลไอ้งานราชีรัตน์ช่วยสำรวจมาเลยต้องมาคนนอกก็โจลบังการตะมาพลเหมือนพิษสลัดไปมาโจลมาได้ตกจุกกงแน่โจลตักที่ใบนี่โจลเอาเปล่าจุกกงมันจะร้อนมาไอ้ซาแต่เล่ห์เห็นมาได้เรื่องสะพอนคอยไอ้แต่คอยไว้โยจะหายเรื่องสะพอนกระต่ายเรียบไตโจลไว้ไก่มวย
คงซองไว้ยศบ่ยอดทวนทองจะคงยอดทวนทองจะคงแม่งมวยโลกอันยังกระดาษบ้านเรียนซองในยศจงตัดติใบนี้ในซาตายอธิบายคืออารมณ์ฉลองหนึ่งการประกวดไปจังสลายโยสลายโยบ่ไหวไหวสกายมวยเนี้ยบ้านไอ้กับปลาจุกงอัพโลกอันยังกระดาษก็สมรู้ตามกรอยเวียนห้ามดาวใส่เวียนประกวดหรือก็ไหวแต่การแบบนี้ติดจิตฉับโดยรอบเวียนมาเนี้ยบาดเมื่อตะคนกว่าเมื่อตะคนโคตรมวยตีตะโบนดาวใส่เวียนยังบาดไหวไหนปีไหนไหนระบาดเรื่องสะพอนจะกงระบาดยอดทุนท้องจะกงยอดทุนท้องบัดแล้วไอ้เงากระดาษแจกน้องสุดรุ่นต่อการกระแทกจึงเบียดเบียดหายเรื่องสะพานโจไหวไหนไหวไกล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 โอ้โหเรื่องสะพานโจไหวเล่งทอยแอบมาเชิงเทียดแอบมาเชิงเทียดโจเศร้าสนามไอ้เจ้าไอ้ไฟปวดตักไฟปวดตักไฟปวดไฟกลางเริ่มรอมาไอ้สกอปเรียงหลุดไฟปวดตักไฟกลางเริ่มอ๋อไฟตามซองไว้ต้นกลางกล้อมในตาไฟกลางเริ่มโอ้โหอ๋อจานนะอ๋อจานนะปัดอ๋อจ่าไปเอ้ยถอยไอ้ถอยไอ้ถอยไอ้โจกับกับจานเว้ยบ้าไอ้จักกับจานนี่บัดบัดไอ้ดำแต่เมื่อเดียดบอลดาวคนแม่บัดรอคุยมันนั่งไอ้คุยมันนั่งไอ้บัดโลกนี้ชั่วอารมณ์จะปูกาการประกบเทียบไปในครั้งเลยไปครั้งเลยไปหน่อยไปบินดีจังไกรเรื่องตะบอลตาโจนเรื่องตะบอลตาโจนปัดกันกรอมไปกันเลยอัดไอเด๋บ้างกระเรียนทอยกำลังได้ไวไกลปากมวยตามใจเพียนมาเต้าจะเล่นลงอย่างกระดาษถอนแต่ตะปีครองเดียดเอาไปเปรี้ยก็นั่งไปจอบมองไกูนี่ปัจเจียสู่แมนแดนเรื่องแมนแดนแต่งหางขมายแต่งหางไทยสวมสำเร็จโฮร่วมกันด้วยบ๊ายบายจังโดยบอมโอนบานดังไฮบาทามีนกาอุปธรรมจีบันโตบันโตบาทมีนแตงไอโยดำมนรามาดีได้ลูกอุปธรรมขนมมาเนี้ยหาสับดอลลาร์มีนแตงไอโยดำดวงจันทร์ดัดจีรยุรงบาทมาประชามรุกลาในกองยุทธวุฒิการประพมันบาทได้ลูกอุปธรรมจำนวนมาเพย์เมินเรียลดอลเรืองสะพอนมีอันเตียงลูกอธิกาสรกไก่ใส่ม้าบัดได้เอาไปทำดาวเรืองสะพอนจำนวนมาเพย์เมินเรียลนู่ไอ้เหล่านี้บันเทิงไปเลยนี่เทียบบัดลูกมีอันสำอลในยุคจัดการตูเตอร์เพศเจียปืนกำลังโกจุลเอาไปทำคางไทยมาดองบัดคือยอดทุนท้องก็จะตัวบานมวยร้อยดอลลาร์ปีโกจุลได้บัดจิตติมิตรัยฉลองการกาประกวดปิงใบตึกชายกรมแตงปรำรูบ้านอ้อยประตูชนะจังดอยไอคิชันชัยจุมเนียบ้านเตลเกลาโกบังกอกระหองหรือสอพอ